పౌల్ట్రీ ఫామ్స్లో ఎలక్ట్రిషన్ అనేది ఈ విధంగా ఉంటుంది. ఇవి అనేది ఆన్ ఆఫ్ బటన్స్. ఆటోమేటిక్గా రెండు లైట్స్ ఫ్యాన్స్ రెండు ఒకటేసారి ఆన్ అవుతాయి, ఆఫ్ అవుతాయి. అంటే మన ఇష్టము. దానికి 2 ఎంసీబీలు ఉంటాయి. ఫ్యాన్స్ అంటే ఫ్యాన్స్ వస్తాయి, లైట్స్ అంటే లైట్స్ ఆన్ అవుతాయి. ఈ విధంగా ఫ్యాన్ ఈ విధంగా సెట్ చేస్తాము. పిల్లర్ టు పిల్లర్ ఫ్యాన్స్ ఉంటాయి, అంటే మన ఇష్టం అది. లైటింగ్ చూడండి ఈ విధంగా ఉంటుంది. ఈ విధంగా మళ్ళీ ఆఫ్ చేసుకుంటే ఆఫ్ అయిపోతాయి. లైట్స్ అండ్ ఫ్యాన్స్, లైట్స్ ఆన్ అయ్యాయి, ఆఫ్ అయ్యాయి, ఫ్యాన్స్ ఆన్ అయ్యాయి. రైట్, ఈ విధంగా ఉంటుంది ఫిట్టింగ్స్ అంతా. థ్యాంక్ యూ.